అగో జంతల రాజు అండి, వాళ్ళ కృషి మాట వాళ్ళ కూడా సామేశ్వర రాజు. రైట్. అదిగో ఇక్కడ అమ్మ వాళ్ళ ప్రేమతో 5 కిలో సన్న బియ్యం ఇచ్చారు తల్లి. బాబు రోజు మేము తింటాం బాబు, ఒక్కరోజు మీరు రాక వచ్చారు తీసుకోమని అమ్మ కూడా బియ్యం ఇచ్చారు. అమ్మ దయచేసి మీరు ఏమనుకోవద్దు తల్లి, ఏదో రాక మీ వాడకట్ల బతికి వచ్చినాం తల్లి. ప్రేమతో 100, 250 ఇవ్వండి, బియ్యం కూడా ఇవ్వండి, దయచేసి ఏమనుకోద్దమ్మా. సర్కస్ మీరు చీర కూడా సహాయం చేయండి. అమ్మ సర్కస్ అమ్మాయి అందరికి బియ్యము డబ్బులు ఇవ్వాలంటే అగో వారి మీద గిన్నె పెట్టావు, గిన్నెల వంటి కాల్తుకో. హలో చూడండి సార్, సర్కస్ అమ్మాయి వైరి మీద గిన్నె పెట్టింది, గిన్నెలో ఒంటిగా తూకం ఉందన్న. ఆ గిన్నె మొత్తం జారిపోయి పడిపోయిందా, తలకే పగిలిపోతుంది, కాలి పగిలిపోతుంది. బుజ్జి నువ్వు బాధపడకమ్మా, అందరికి బియ్యము డబ్బులు ఇస్తారు, జాగ్రత్త వచ్చే వైరి మీద. రైట్. ఇవ్వరు వారు సార్, ఇవ్వరు వారు అందరి పేరు రావాలి. అందరి పేరు అమ్మా. చెప్పేటోడు లేక పది ఫెయిలైపోయినా చదువమ్మా విలువ తెలిసి ఎంఏ ఇంగ్లీషు పట్టా పొందినా పాటమ్మ తోటి ప్రాణం నాకు చదువులమ్మరా. హలో అమ్మాయి, గిన్నె తీసుకుని ముందు చివరి పోతుంటే మంచి చెడు దొంగ దొర కనబడుతుంది. ముందట్ల పైన చూడుకుంటా మళ్ళీ వెనుకరమ్మ వెనుకకు అన్నా జర సర్కస్ అమ్మాయికు ఒక థమ్స్ అప్ తాగుతాను చెప్తాను సార్. ఒక థమ్స్ అప్ బాటిల్ అన్న, 2 లీటర్ థమ్స్ అప్ బాటిల్ సార్. మేడం అక్క అన్న దుకాణాల వాళ్ళు, హోటల్ వాళ్ళు సార్, అదిగో సర్కస్ అమ్మాయి థమ్స్ అప్ తాగుతాను చెప్తాను సార్. ఒక 2 లీటర్ థమ్స్ అప్ బాటిల్ కూడా సహాయకరం చేయడం ఏమనుకోవద్దు బాబు. వచ్చే మరి వచ్చి పాట. రైట్. అమ్మ వాళ్ళు కూడా ప్రేమతో ఒక బియ్యం ఇస్తారు తల్లి. మిమ్మల్ని మీ కుటుంబంలో దేవుడు దీవించాలమ్మా. సన్న బియ్యం స్నానం చేస్తారు. రైట్. పాట. కష్టమంటే తెలిసి నోడురా, నిరుపేదరా రైతన్నరా, కడుపు నింపే అన్నం వెతుకురా అన్నదాతరా రైతన్నరా. కష్టమంటే తెలిసి నోడురా, నిరుపేదరా రైతన్నరా, కడుపు నింపే అన్నం వెతుకురా. 5 కిలోల బియ్యం స్నానం చేస్తారమ్మా. మిమ్మల్ని మీ కుటుంబం నుంచి దేవుడు దీవించాలి. నేల మట్టిని నమ్మిండు, రేయనక పగలనక రాత్రనక కష్టజీవిగా నిలిసిండు. ఎన్ని బాధలున్న కన్నీళ్ళనొచ్చిన ఆకలి మరిసిండు. మన ఆకలి తీర్చిన అమ్మ ప్రేమరా అన్నరా రైతన్న, మన ఆకలి తీర్చిన అమ్మ ప్రేమరా అన్నరా రైతన్న. కష్టమంటే తెలిసి నిరుపేదరా రైతన్నరా, కడుపు నింపే అన్నం వెతుకురా అన్నదాతరా రైతన్నరా. హలో అదిగో మన మందపురి